유치뽕짝 황남자입니다. 안녕하세요. 자, 슈발 다시 올라왔습니다. 아니, 올라온 게 아니구나. 내려왔습니다. 우리 부모님 사과 농장 과수원, 충주 과수원에 다시 내려왔습니다. 사과가 그때 처음 왔을 때 급한 것만 빨리 따고 내려갔던 거라 아직도 사과가 많아요. 한번 보여드리겠습니다. 사과가 그냥, 이야. 이게 편집을 할 수가 없어서 여기 똥 냄새 나네. 거름 냄새가 심하게 나네요. 이 시골 냄새 보이시죠? 그래도 한번 1차적으로 땄는데도 지금 좀 많이 남았어요. 그래도 이거를 부모님 도와드리려고 제가 또 왔습니다. 웃음만 나오네요. 사과야 안녕? 잘 지냈니? 슈발로마? 뭐 아무튼 간에 잘 따고 제가 중간중간에 촬영해서 올릴 수 있으면 올려보도록 하겠습니다. 먹방은 안 되겠죠. 뭐 아무튼 간에 유치뽕짝 황남자였습니다. 예!